ตอนที่เจ้าไป ตอนแม่นางลอยลาวแต่งงานกับผัวแล้วน่ะ เจ้าขี่รถหยังไป ขี่รถไถ โอ้ รถไถ โอ้ มันสิบ่ดนบ่โท บ่ขี่รถไถนี่ ไปแต่ 9 โมง ฮอดแต่พุ้น 3 โมง 3 โมงแลง ไปแต่ 9 โมง ฮอด 3 โมงแลง ป้า แต่นี่ไปหาบ้านผัวแม่น้องลอยนั่น ข้อยเบิ่งทรงนี่ไกลเลยนะ ไกลวิระพุ้นบ่จัก ข้อยย่านไปทางวิระพุ้นเลยพี่น้องเอ้ย บัดชุเจ้ามา ชุเจ้าไปนอนพุ้นบ่ โอ้ กับสบายดี FC เบิดสุขุสุคน แล้วก็พ่อลุงแม่ป้าเบิดสุหม่องสุบ่อนเนาะพี่น้องเนาะ มื้อนี้เนาะ บิลลี่อยากมาถามข่าวๆ เรื่องเอื้อยนางลอยเนาะ เอื้อยนางลอยนี่ก็คือว่าเพิ่นปะกันกับผัวเนาะ มีการจีกใบหย่าร้าง ซึ่งหลายๆ คนเนาะที่ว่าเคยเบิ่งคลิปบิลลี่สิฮู้ว่าเอื้อยนางลอยนี่คือไผเนาะ แต่สำหรับผู้ใดที่ว่าเข้ามาเบิ่งนำหลังเนาะ บ่ฮู้ก็สามารถย้อนเบิ่งได้ มันจะมีคลิปเก่า เพราะว่ามีทางผู้ใหญ่ใจบุญ หรือว่าแม่บุญธรรมเพิ่นเคยมาจัดงานแต่งให้อยู่นี่พี่น้องเอ้ย และเฮือนนี่บิลลี่มานี่บ่มีคนอยู่ เห็นแต่เขาเจ้าเปิดไพ่ไว้ตาราง มามื้อก่อนนี่ก็เปิดไพ่อยู่ตารางปะไว้ มามื้อนี้ก็เปิดไพ่ปะไว้ แต่ว่าบ่ฮู้ว่าเอื้อยนางลอยนี่ตอนนี้ลาวไปอยู่ไสเนาะ เพราะว่าลาวปะกันกับผัวแล้ว และมีการจีกใบหย่าร้างกันแล้ว แล้วก็เฮือนหลังนี้นั่น เรื่องแม่นางลอย แม่นางลอยก็เอาผัว แล้วไปอยู่นำผัวเนาะ ก็เลยปะเฮือนไว้นี่พี่น้องเอ้ยเนาะ แต่ว่าบ่ฮู้ว่าเขาเจ้ามาจอบหรือบ่ บิลลี่ก็มาหลายเทื่อแล้ว แต่ว่าบ่เห็นเขาเจ้า เดี๋ยวสิลองไปถามชาวบ้านเบิ่งพี่น้องเอ้ยเนาะ ว่าเพิ่นฮู้ข่าวๆ หยังแหน่ โอ้ย บ่ได้มาหลายมื้อแล้วพี่น้องเอ้ย พี้ มาทางพี้ ลังเลย โอ้ย ผู้สาวบ้านวังคูนพี่น้องเอ้ย โดนแล้วได้บ่ได้เห็นผู้สาวบ้านวังคูนนี่ ป๊าดโธ่ เป็นสาวแล้วน้องเลยข้อย สบายดีน้องเลย สบายดี โอ้ เอาเบิ่งอันหนีบไม้ใส่หน่อยเด้อ เด้อ ยังจื่อไอลี่อยู่บ่ จื่อ จื่ออยู่เนาะ เดี๋ยวนี้เพิ่นใหญ่เป็นสาวได้พี่น้องเอ้ย อันเอื้อยนางลอยไปใส มาหาสองเทื่อคือบ่เห็นเพิ่น โอ้ เพราะว่าลาวปะกันกับผัวแล้วมาอยู่บ้านนี่แล้วบ่เห็นลาวเดี๋ยวนี้ เห็นลาวมาอยู่บ่ วันซืนนี่เห็นมาบ่ บ่ บ่ฮู้ บ่ฮู้เลยพี่น้องเอ้ยเนาะ อยู่บ้านเสวต ฮะ บ้านเสวต อยู่ใช่บ้านเสวต อยู่นั่นนะ ไปบ้านแม่ลาวนะ แม่ลาว ลาวไปหาแม่ลาวนะ บ้านเสวต โอ้ สงสัยลาวไปอยู่นำแม่ลาวบ่จักเนาะ บ่ฮู้ละ เดี๋ยวแม่ บ้านเสวต มันไปทางไหนล่ะ บ้านเสวต ฮู้บ่ มาวิระ วิระ เออ แม่ลาวนี่เอาผัวบ้านเสวตบ่ โอ้ บ้านเสวต เพราะว่าอ้ายมา พยายามมาหาลาวสองเทื่อแล้วบ่เห็นลาวก่อนมานี่ เออ บ่ฮู้คือกัน บ่ฮู้คือกัน เพิ่นน่ะปะกันกับผัวพี่น้องเอ้ยเนาะ ปะกันกับผัวแล้วเพิ่นฉีกใบหย่าร้างแล้ว แล้วบัดนี้ฮะก็คือมาอยู่บ้านเฮือนหลังนั้น แต่ว่าบ่มีคนอยู่ มาเมื่อใดก็เห็นเปิดไพ่ปะไว้ มาเมื่อใดก็เห็นเปิดไพ่ปะไว้พี่น้องเอ้ยเนาะ บิลลี่ก็เลยว่า โอ้ เพิ่นไปไสเด้ ว่ามื้อวานมื้อซืนนี่ก็มาจอบเด้ แต่ว่าบ่เห็นเพิ่น แต่ว่าหลังๆ นี่เห็นอยู่เนาะ โอ้ ลาวก็คือว่าแล้วมาอยู่พี้กะ ข้าวน้ำซ้ำปลาจักสิกินนำไผเนาะ เจ้าเห็นผัวลาวบ่ บ่เห็นนะ เขาปะกันเนาะ เขาปะกันเนี่ยพี่น้องเอ้ย เจ้านี่สิเอาผัวแล้วบ่เจ้านี่ ยังบ่ทันเอาติ คุมื้อนี้บ่ได้ไปขายหน่อไม้บ่ล่ะ ไปขายอยู่บ่หน่อไม้คุมื้อนี้ ไปขาย ไปขายอยู่ ไปขายอยู่เนาะ โอ้ย อันไหนเด้เฮือนพ่อเฒ่านะพี่น้องเอ้ย พ่อลุงเพิ่นได้เมียเด็กน้อยนะ อันนี้นะ โอ้ เพิ่นนั่งอยู่ สบายดีพ่อเฒ่า สบายดี โอ้ โดนแล้วเนาะ บ่เห็นเจ้าเนาะ พุ้นเมียเพิ่นก็อยู่เทิงพุ้นพี่น้องเอ้ย แต่งตัวงามเนาะ คุมื้อนี้เนาะ โอ้ น้องเลย ใส่น้องเจ้าไปใส่ผู้หนึ่งนะ อันนางแก้วแววมาพี้ นางแก้วแวว ตั้งชื่อใหม่เลยพี่น้องเอ้ย เอิ้นแก้วแววแล้วบัดนี้ มาพี้ล่ะ โอ้ อันนี้ก็ดำใหญ่ขึ้น ดำขึ้นได้นี่ สบายดี สบายดี ย้ำมาใกล้ๆ กันดูเลย ย้ำมาใกล้ๆ กันดู เออ หันหน้ามาดู นางเลยอยากขาวกว่าหน่อยหนึ่งได้นี่ แต่ว่าเจ้าก็ดำมีเสน่ห์ เออ อันสูงส่ำกันเลยตอนนี้พี่น้องเอ้ย สองไอ้น้องนี่ รู้สึกว่าขนาดนี่อยากส่ำกันเลยตอนนี้เนาะ ขนาดส่ำกันเลยเลย คุมื้อนี้เจ้าเฮ็ดหยัง คุมื้อนี้เฮ็ดเวียกหยัง ขายหน่อไม้คือเก่าบ่ล่ะ ยามนี้มีอยู่บ่หน่อไม้ยามนี้ มี ฮะ มี แต่ว่าราคามันก็อยากแพงอะเนาะ โอ้ มีอยู่ แต่ว่าราคามันอยากสูงแล้วพี่น้องเอ้ย คู่มื้อนี้ บ่คือแต่กี้แล้ว แม่เจ้าเฮ็ดหยังกินอยู่เทิงนะ เฮ็ดปลานิล เพิ่นซื้อปลานิลมากิน โอ้ เอ้า ร้านพุ้นเขาขายปลานิลบ่ โดย ให้น้อง โอ้ บ่โดนแล้วเนาะ บ่ได้ออกกล้องเนาะ อยากเขินๆ หน่อยนึงเนาะหล่ะเนาะ โดย เออ โดนแล้วบ่ได้อันนั้นพี่น้องเอ้ย มาถ่ายทำเพิ่น ป้า รถจักรนะ เสื้อหลุดออกเบิดแล้วรถจักรนะ บ่ เสื้อหลุดออกเบิดแล้วรถจักรนะ มันเป็นหยัง มันแตกบ่ บ่ โอ้ แปลง แปลง แปลงมันไม่ได้หลุดเลย รักษาเอาแหละ เพิ่นซื้อให้แล้วพี่น้องเอ้ยเนาะ รถจักรนี่ ถือว่าที่เจ้านี่โชคดีอยู่ได้ มีผู้ใหญ่เพิ่นช่วยได้รถได้เฮือนนี่ พุ้นเฮือนหลังนั้น นางผลพี่น้องเอ้ย นางผลลาวก็อยู่ตูบกับผัวลาวเนาะ โอ้ บิลลี่ก็โดนแล้วบ่ได้ไปสัมภาษณ์ลาว เดี๋ยวมื้อนี้มา เดี๋ยวสิเลาะให้ทั่วก่อนพี่น้องเอ้ยเนาะ แต่ว่าอยากถามคร่าวๆ เรื่องแม่นางลอยแหละ กับนางลอยกับเอื้อยลาว อยากฮู้ว่ามันไปทางใดหั้นนะบ้าน แล้วเจ้าเคยไปบ่น้องลี่ เคยไปบ่บ้านเขา เคยบ่ อ๋อ ตอนเขาเจ้าแต่งงานกันนะบ่ โอ้ นางลอยก็อยู่พุ้นแหละเนาะ ป๊าด น้องลอยนี่ใหญ่เลยบ่จักปานนี่พี่น้องเอ้ยเนาะ บ่ฮู้ ข้อยย่านใหญ่แล้ว ย่านส่ำอันนี้บ่จักส่ำผู้นี้แล้วนี่ บ่ฮอด บ่ฮอดบ่ ส่ำเก่า ส่ำเก่า เอา เจ้าเห็นแล้วบ่ มาวานมาซืนนี่ โอ้ เขามาไต่ไฟนี่บ่ โอ้ ส่ำเก่า พี่น้องเอ้ยเนาะ บิลลี่ก็บ่ได้เห็นน้องลอยโดนเติบไปได้นี่ เฮิงแล้วพี่น้องเอ้ย บ่เห็นเพิ่น แบ้ที่เจ้ายังบ่ แบ้พวกเจ้า ตายแล้ว ตายแล้ว ผู้ใดยังแบ้อยู่บ้านนี่ แบ้ยังผู้ใดแน่ บ่ฮู้ บ่ฮู้ บ่ แบ้ที่ว่าอันแม่ลินให้อะนะ เอาให้เลี้ยงนะ ผู้ใดแน่ยัง เฮือนแม่ แม่ติ้ง ไผว่า เออ เฮือนหลังเทิงพุ้นบ่ อันเอื้อยมอนนะบ่ โอ้ ของเอื้อยมอนนะยังอยู่เนาะ ของที่เจ้าตาย ของพ่อเฒ่านี่ก็ตายบ่ โดย คือว่านั่นเนาะพี่น้องเอ้ยเนาะ เฮือนยังแต่ของเอื้อยมอนแบ้นี่พี่น้องเอ้ย อันนี้ก็เสากับไม้นี่พี่น้องเอ้ย เพิ่นว่าสิเกาะอันนั้นก็บ่ได้เกาะเลยพี่น้องเอ้ย ปะเลย ผ้ากระแตะก็ผ่านมาโดน มันก็อยากหลุออกเบิดแล้วนี่พี่น้องเอ้ย อยากหลุออกแล้วผ้ากระแตะก็ เฮิงเติบเลย อ๋อ เจ้าเคยไป คันสมมุติว่ามื้อหน้านี่ให้เจ้าพาไปนี่ เจ้าจะไปถืกทางอยู่บ่ จื่อบ่ คันสมมุติว่าข้อยขี่รถไปแล้วเจ้าบอกหนทางนี่จื่ออยู่บ่ กะว่าจื่อบ่ แต่นี่ไปนี่ไกลแฮงบ่ เจ้ากะว่า บ่ไกล บ่ไกลบ่ ตอนที่เจ้าไป ตอนแม่นางลอยลาวแต่งงานกับผัวลาวน่ะ เจ้าขี่รถหยังไป ขี่รถไถ โอ้ รถไถ โอ้ มันสิบ่โดนบ่โท บ่ขี่รถไถนี่ ไปแต่ 9 โมง ฮอดแต่พุ้น 3 โมง 3 โมงแลง ไปแต่ 9 โมง ฮอด 3 โมงแลง ป๊าด แต่นี่ไปหาบ้านผัวแม่นางลอยนั่น ข้อยเบิ่งทรงนี่ไกลแล้วล่ะ ไกลวิระพุ้นบ่จัก ข้อยย่านไปทางวิระพุ้นเลยพี่น้องเอ้ย บัดชุเจ้ามา ชุเจ้าไป ไปนอนพุ้นบ่ โอ้ แม่นางลอยลาวก็ได้ผัวไกลเลยเนาะพี่น้องเนาะ โอ้ พอดีเฮาก็บ่ได้มาตอนงานแต่งเพิ่นนะ เพราะว่าบ่ฮู้พี่น้องเอ้ย เพิ่นบ่ได้บอก แล้วมาฮู้นำหลังนี่ แล้วก็หาก็มาฮู้นำหลังนี่ว่าเพิ่น ลูกสาวเพิ่นนี่ปะผัว และลูกลาวตายแน่นอนเลยเนาะ ลูกกันของอันเอื้อยนางลอยนะเนาะ ตายแม่นแหละ ลูกเอื้อยแม่นางลอยนั่น เออ ลูกเอื้อยนางลอยเนาะ ขออภัยพี่น้อง เพิ่นเสียชีวิต คือว่า เขาเจ้าเลี้ยงลูกบ่จับ แล้วปะกันกับผัวอีกบัดนี้ รู้สึกว่าใหญ่มานี่บ่กล้าเว้าปานใดเนาะ แต่ว่าตะกี้เว้าเป็นนะ แป๊บๆๆๆ ได้เจ้าได้ เออ เดี๋ยวนี้ใหญ่มาเป็นสาวนี่ โอ้ย อยากอายๆ หน่อยหนึ่งได้พี่น้องเอ๋ยเนาะ โอ้ย มาจอบเบิ่งเสียดายเฮือนเด้เนาะ บ่มีคนอยู่พี่น้องเอ๋ย หลังบักใหญ่หนึ่ง แม่เพิ่นสร้างให้ เสียดายจะจ่อยพี่น้องเอ๋ย สองสาวนี่ก็ยังหาหน่อไม้มาขายคือเก่าเนาะ คันมีเวียกเฮ็ดก็เฮ็ดเวียกอื่นนั่นแหละพี่น้องเอ๋ย เฮือนเพิ่นก็ยามหนาวๆ นี่ก็อยากหนาวแน่นอนหนึ่งนะ ประตูประต่างก็บ่ได้ เพิ่นก็ถามข่าวๆ อยู่ แม่ลินเพิ่นก็ เพิ่นยังสิเฮ็ดให้อยู่ แต่ว่าใช้เวลาแน่นอนหนึ่งนั่นแหละ เพิ่นก็ช่วยหลายบ่อนเด้ เออ เพิ่นยังสิช่วยอยู่ บ่แม่นว่าเพิ่นปะ แต่เพิ่นบ่ได้ปะ แต่ว่าเพิ่นช่วยหลายบ่อนแฮงแหละ มันต้องเฮ็ดไปเทื่อละบ่อน เทื่อละบ่อนน่ะนะ เทื่อละอย่าง เฮาเฮ็ดบาดเดียวพร้อมกันบ่ได้ อันนี้ก็ห้องน้ำ โอ้ พี่น้องเอ้ย ไอ้หยังนู่นนี่ คืออยากเขินๆ อายๆ อีหล่า เป็นหยังฮะ เป็นจั่งใดนาง คืออยากอายๆ วิลลี่หน่อยหนึ่ง พี่น้องเอ้ยเนาะ เป็นเลยติขี่รถจักรเจ้า บ่เป็น ยังบ่เป็นคือเก่า โดย เฮ็ดจั่งใดเนาะ วันนี้เนาะ จั่งสิเป็นเนาะ น้องเลื่อยเป็นเลยติ เออ แข้วบ่ได้ออกติเจ้านะ บ่ได้ล้มติรถ เออ สอนน้องแน่ บัดแล้วก็สอนน้องแน่ บางเทื่อผู้ใดผู้หนึ่งเปลี่ยนกันขับก็ได้เด้ บางเทื่อไปหั้นไปนี่ ส่วนหลายนี่ผู้ใดขับรถหลาย พ่อเจ้าบ่ เจ้าก็ขี่อยู่บ่ ขี่ตลอด นี่อ้ายสิถาม ได้ข่าวว่ากลางคืนมาอยู่บ้านนี่มีผู้บ่าวมาเล่นหลายแม่นบ่ บ่ได้เห็นผู้บ่าว นอนนะ บ่ กลางคืนมามีผู้บ่าวมาเล่นหลายอยู่บ่แถวบ้านเจ้านี่ ก็เล่นเขา แต่เขามา ข้อยบ่ได้แอ่น ข้อยนอน โอ้ เจ้าบ่ได้แอ่น โดย เจ้านอน อันนี้บ่ไปแอ่น พุ่นนี่บ่ไปแอ่น บ่ได้ เอ้ย เออ บ่ได้แอ่นเบิดสองคน นอน นอน เพิ่นใหญ่เป็นสาวแล้วเด้อพี่น้องเอ้ย นางเลื่อยกับน้องเพิ่นนี่ ผู้นี้ก็ โอ้ เริ่มแต่งโตงามแล้วพี่น้องเอ้ย คุณน้องเพิ่นก็อยู่เทิง ผู้น้อยๆ ดำๆ น่ะไปไสแหละ น้องเจ้า ไปดิน ผู้ชายน่ะ ไปดิน ไปหลิ้นบ่ นี่แหละพี่น้องเอ้ยเนาะ น้องเลื่อยก็บ่ได้ออกคลิปช่องบิลลี่หลายมื้อ แต่ว่าบิลลี่ก็ยังอยากไปตามหาเรื่องน้องลอยกับแม่เพิ่นอยู่เนาะ อยากไปสืบข่าวๆ อยู่ แล้วก็ทางลูกสาวเพิ่นผู้ปะผัวและลูกเพิ่นเสียชีวิตนี่เนาะ บิลลี่ยังสิถามหา ติดตามเบิ่งนำกันนี่แหละพี่น้องเอ้ยเนาะ เดี๋ยวจั่งใดบิลลี่ก็ต้องไปให้ฮอดบ้านเขาเจ้า ต้องไปถามข่าวๆ พี่น้องเอ้ยว่าเป็นจั่งใดมาจั่งใดเนาะ อีกอย่างก็ โอ้ เสียดายเฮือนนี่แหละ บ่มีคนอยู่พี่น้องเอ้ย เพิ่นก็เฮ็ดให้หลังบักใหญ่หนึ่ง เป็นหยังเขาเจ้าคือบ่พากันมาอยู่นี่เนาะ เอ้า คันซั้นก็สำหรับคลิปนี้สิได้ขอลาตัวไปก่อนเด้อพี่น้องเด้อ เดี๋ยวมื้ออื่นสิมาหาใหม่เด้อนางเลื่อยเด้อ สิมาจอบใหม่ บางเทื่อเขาเจ้ามามื้ออื่น โดย เอา สบายดี FC เด้อ สบายดี สบายดีล่ะ